Hey guys, welcome back. We are finishing up Between Dreamcatcher and Me today. This is part two. There should be a part one. I will link it below if you missed that. Bear with me as I'm still recovering from this upper respiratory infection. So I'm struggling to breathe a little bit. And I will try not to cough in your ear. I think that's it. Oh, as a side note, I don't know if you guys saw, but I did a community post asking what videos you would recommend that I show my husband for a reaction video. Yes, I'm going to bring him in for a reaction video. We are going to watch Dreamcatcher together. He is familiar with them because I'm familiar with them. We rock out to them a lot in the gym. I've shown him, I think, a couple live performances. Maybe one music video so far. He loves Sua, which, shocker, right? Who doesn't love Sua? But yeah, if you have any recommendations, drop them in the comments. That should be next week's video. But let's go ahead and get into it. Getting a copy, dropping. 저는 그때가 생각나요. 그 저 UNI 첫 더 쇼 1위 후보였을 때, 그때 저희가 아쉽게 1위를 하진 못했지만 앞에 있던 썸녀 분들이 우시더라고요. 근데 그 모습을 보는데 나도 1위를 못해서 슬프지만 나를 위해 더 슬퍼해 주는 우리 썸녀들이 있구나. 그래서 그때가 좀 슬프지 않았나. 그래. 네. 슬펐던 순간 일단 기억났다. 아하, 그 동원이가 가고 나서 저희가 콘서트 하는 그 첫 무대였는데 북극성이 나온 거예요. 그래서 멤버들 다 울고 저도 막 어떻게 동원이 하고 있었는데 앞에 팬분이 저 우는 줄 알고 타미 오케이 침착해 막 이렇게 하는 거예요. 그거 보고 아 그래 침착해야지 하고 눈물 쏙 들어간 거예요. 그래가지고 네 그때 진짜 네 울컥했어요. 네, 그분 덕분에 침착했습니다. Almost cried though. 슬펐던 순간이 지금도 정말 슬픈데 그때 저희가 후보까지 됐었는데 1위를 못했던 적이 있어요. 근데 yeah, 그때 우리 팬분들이 미안하다고. 그 당시에 oh, I can't even imagine. 아래에서 미안해 이렇게 소리를 쳐주셨는데 그때 뭐가 미안하냐고. 네, 그때 되게 네, 슬펐고 지금도 안 미안해 하셨으면 좋겠어요. 우리가 행복하면 됐잖아요. 아 제가 의외로 또 슬펐던 순간이 없는데 슬펐던 순간은 최근에 이제 동의 없이 투어 갔을 때 너무 슬프더라고요. 뭔가 저희가 동의를 잃어버린 듯한 느낌? 그래서 너무 진짜 그냥 눈물이 주르르 났었던 것 같아요. 주르르. Look at her pout face. 팬분들이 앞에서 울 때? 그때 있잖아요. 더쇼에서 1위 후보였다가 Ooh, yeah, third members bringing out. 아쉽게 못했을 때 Oh god, that sounds beautiful. 네, 앞에서 팬분들이 우는 거예요. 근데 그걸 보고 나도 눈물이 날 것 같은 거야. 근데 거기서 내가 울면 진짜 이상하잖아요, 그림이. 뭔가 카메라는 우리를 비치고 그러니까 우리 풀샷을 비치고 I've been on the side of like voting for your artists and stuff. And you do, you kind of, I mean, I can't imagine actually being there, but like you do have, when your artist doesn't win, have this sense of like, we failed them because we didn't vote hard enough. 근데 거기서 울게 되면은 아 내가 상을 못 받아서 우는구나 이렇게 비춰질까 봐 눈물은 계속 참고 있는데 너무 슬픈 거예요. 그래서 계속 괜찮다고 이렇게 저희가 더 토닥여 드렸죠. 근데 진짜 슬펐어요. 슬펐던 순간. 저는 동이 떠나보낼 때요. 저희가 회식 자리에서 그때 다 같이
It's like one of these two moments for all of them. 그때 아, 안 울 줄 알았는데 아니 이렇게 안으면서 얼굴을 보는데 너무 눈물이 많이 나더라고요. 그때 좀 많이 울었었던 것 같아요. 드림캐쳐 하면서 심하게 많이 운 적은 없었는데 그때가 좀 슬펐던 것 같아요. Is her family? Oh, well, way to turn it awkward. 동아, 한동, 네 엄마, 너를 안 본 지 너무 오래됐는데 실제로 보면은 또 어제 본 사이처럼. I wonder how often they talked during this time period. You guys know? 얘기도 나누고, like, were they calling each other every day? 하지만 지금으로서는 굉장히 실감이 안 나는. 그래서 동희의 얼굴을 실제로 봤을 때 어땠는지가 지금 가물가물할 정도로 너무 오랫동안 안 봐가지고 빨리 보고 싶고 지금 동희도 오고 싶어하는 마음 우리가 다 알고 있으니까 너의 자리 비워두고 열심히 하고 있을게. 언제든 편안히 돌아오렴. 저는 제가 잘 못한다. 내가 메인 보컬이라는 포지션에 있는데 그만큼 역량을 다 펼치지 못했다라고 생각이 들 때 저한테 채찍질을 정말 많이 해요. I can see that. 제 만족을 못 미쳤을 때 강박관념이 있어서 조그마한 실수도 그냥 넘기지 못하는 게 네. 그래서 제가 한심하다. She seems like the person that would be hard on herself. 한심했던 순간 딱히 없었던 것 같아요. 항상 순간마다 최선을 다하기 때문에 네. 저는 내가 못하는 걸 알 때? 못한다는 게 보일 때 눈에 그때 좀 화가 주체가 안 돼요. I am the same freaking way. That is so me. I hate being bad at things, but I'm so bad at a lot of things, and it makes me angry. 너무 기분이 안 좋아지고 티가 진짜 많이 날 거예요. 팬분들한테는 안 보이겠지만 기분이 굉장히 안 좋아지고요. That she's so beautiful. 저 유엔아이 복 날렸을 때요. 저는 사방팔방 날렸거든요. 아찔하다. 드디. 기수가 나랑을 꽂힌다. I saw that. 아휴. 네, 아찔합니다. 하지 마세요, 여러분. 따라하지 마세요. I try. 어때요? 성대결절 걸려가지고. Oh, really? 팬분들이 제 무대 하는 거를 걱정하실 때 오히려 제 무대를 팬분들에게 믿고 보게끔 마음 편하게 해줘야 되는데 팬들이 걱정을 하는 무대를 만들고 싶진 않았거든요. 근데 그 성대의 결절로 그 응원법 영상 찍으면서 너무 열심히 찍어가지고 목이 나가버린 거예요. 아! I love how much Insomnia loves them. 상태가 안 좋다 하면은 팬분들 너무 많이 걱정해 주시니까 그게 조금 네 그랬던 것 같아요. Sorry. 와 이거. Ah! 와 이건 진짜 비하인드다. 와. 그 뭔지 알죠? 그 막 마음대로 풀리지 않고 한데 또 일은 해야 하고 이 막 뭐랄까 욱한 심정이라고 해야 될까? 무대로 올라갔는데 너무 잘하고 싶은 마음에 갑자기 눈물이 나오는 거예요. 참으려고 했어요. 눈물 나면 더 노래가 안 돼. I don't ever want to see Sue cry. 참으려고 했는데 이미 눈물이 흐르고 있는 거예요. 눈에서. 그래 이거는 너무 아마추어 같은 행동이야. 좀 더 추스리자 하고 다시 리허설을 잘 마쳤는데 다행히도 그 리허설 했을 때 실수를 했다면 본방 때 더 긴장을 많이 했을 텐데
리허설 때 잘 해가지고 본방 때도 다시 자신감을 얻고 했던 것 같아요. 휴. 저는 개인적으로 가장 싫었던 약간 저는 막 노력하는 거에 비해 막 안 나올 때 너무 화가 나고 슬프고 약간 좀 실수를 저질렀을 때 그럴 때 너무 화가 나요. 근데 막 그게 또 이제 한두 번이 아니면 I think there's a lot of people 슬프죠. 나는 이렇게 mad when they make mistakes. 근데 요즘에는 좀 괜찮아진 것 같아요. 요즘에는 그냥 네 마인드 컨트롤을 하려고 하고 있어서. 에서 가장 이성적인 멤버. 이성적인 멤버? 아, rational? 다미인 것 같아요. Doesn't say Dami. 다미가 좀 이성적인 것 같고 무슨 일을 하든 되게 감정을 앞세우기보다는 되게 이성적으로 판단을 잘 하는 것 같고 감정적이라 아무래도 어렵네. 눈물이 많은 저와 okay. 가연이지 않을까요? 아 일단 다미. I was gonna say, are they all gonna say the same members? 랑 유연이. 어. 랑 가연이 이성적인 편인 것 같고 저랑 시은이랑 지우가 살짝 감성적인. Interesting. I think about the young, more rational than emotional. 이성적인 멤버는 저는 저랑 담인 것 같아요. 나 감수성 풍부한데? 뭔가 문제가 들이닥쳤을 때 좀 더 이성적으로 판단을 하려고 노력하는 것 같고 담이도 그러고 있고요. 그리고 감성적인 멤버는 가연이? 우리 막내? 막내가 조금 감성적이에요. 그래서 너무 귀엽습니다. 찡찡이. You should just call her a whiner. 뭔가 이성적이고 감성적? 제가 나눠봤을 때는 like 일단 이성적은 다미랑 지연이도 은근 이성적인 것 같고 제가 생각하는 이성적은 다미, 지연이, 수아언니? 감성적은 이성적 동의도 있다. 감성적은 시연 언니, 유연이 그리고 가연이는 중간 이렇게 왔다가 이렇게 자기 주체가 이렇게 오케이. Okay. That makes sense. She's rationally emotional. 감성적인 멤버 모두 맞나? 약간 감성이 진짜 다 다른 감성인 것 같아. 저는 약간 그 가사 쓰거나 이런 거에 감정을 다 표현하는 스타일이고 멤버들 뭐 드라마보다가 울고 그런 것도 있고 아니면 감정을 표현하는 거에서 감정이 티나기도 하고 저는 그게 다 다르다고 생각하기 때문에 저도 감정이 I don't express my own feelings very well, but I cry a lot during dramas. 저희 멤버들 다 이성적이고 멤버들 다 감성적인 것 같아요. 다미 언니가 좀 감성적이지 않긴 하겠지만 그래도 언니도 언니만의 감성이 있으니까요. 꼭 잘 울어야 감성적이고 뭐 그런 건 아니지 않을까요? There's a way to get out of answering it. 되게 이성적이고 Everybody is both. 감성적이고 되게 감성적이라서. 네 있어요. 저희는 막 치고받고 싸워 막 이게 아니고 뭔가 그냥 감정 상하는 그런 소소한 일들 이런 게 너무 이런 것들이 있어가지고 누구는 바로 풀려고 하는 impossible not to when you're in a group 시간이 좀 지나고 나서야 대화를 하고 싶어하는 성격들이어가지고 그냥 알아서 다 잘 풀리던데요. 근데 요즘은 시간이 갈수록 예전에는 얘기를 꼭 하고 풀었다면은 요즘은 그냥
그냥 알아서 그냥 넘기는 것 같아요. 그러고서도 다들 뒤끝이 없는 게 최고의 팀워크인 것 같습니다. Yeah, I think it's how you overcome arguments versus if you ever get into them in the first place is what makes you as a team, you know? If you're gonna, you have any group of people together for any long period of time, there are eventually going to be arguments and disagreements, but it's how you choose to communicate about those and how you choose to get over it is what makes you a good team. 수원이랑도 싸워봤었고 시현 언니랑도 싸워봤었는데 사실 수원이랑 왜 싸웠는지 기억이 안 나거든요. 근데 시현 언니랑은 화장실 문을 닫아가지고 다 Are they on the side just cracking up at her? 닫았거든요. 그래서 싸웠어요. 웃기죠. 저도 웃겨요. You know your family when you're fighting over little things too, right? 어떻게 했지? 그냥 막 그 싸고 난 다음에 저희가 브이앱을 했거든요. 브이앱을 했는데 자연스럽게 화해가 되더라고요. 네. 멤버와 싸우는 일은 뭐 심심치 않게 나타나는데요. 그래도 Honesty, love it. 막 뭐 때문에 싸웠지? 이렇게 기억이 안 날 정도로 미비해가지고 이게 싸웠나 싶기도 하고 뭐 애정 싸움이죠. 서로 좋아하니까 싸우는 거죠. 멤버와 싸우면서 크는 거잖아요, 원래. It's one way of looking at it. 우리 이제 싸우면서 크는 거니까. Yeah. 근데 지금 생각해 보면 You learn more about each other too by fighting. 사소한 일로도 많이 싸웠던 것 같은데 요즘은 너무 서로를 잘 파악하고 그리고 잘 이해하니까 별로 싸울 일은 없는 것 같아요. 싸워도 그냥 한순간에 풀어지는? 네. So, yeah, because you ask yourself, like, what was the point of even arguing in the first place? 싸워서는 없는 것 같아요. 날린 건가, 기억을? 기억이 안 나요. That's what I do. 아, 싸움은 사람과 사람이 어떻게 갇히는 다 싸움이. 싸워도 사이가 좋아요, 저희는. 싸우고 있으면 그냥 싸우는 They're fighting. <He's so cute. 웃음> 근데 저희는 싸워도 막 몸싸움을 한다던가 막 거친 언행을 한다던가 그렇지 않기 때문에 이렇게 하고 또 금방 며칠간 기분이 서로 안 좋아서 토라져 있고 누가 하나 토라져 있고 막 그렇지 않기 때문에요. 걱정이 막 크게 되지 않아요. 또 금방 또 괜찮아져서 같이 밥 먹고 같이 살고 하고 알고 있어가지고 괜찮아요. 저는 편해요. 아니 저는 제가 제 성격이 이래서 그런지 모르겠지만 드림캐쳐로 막내로 살아간다는 거 아주 괜찮습니다, 여러분. That's because they love you. 저는 이 컨셉 그대로 꾸준히 하고 싶어요. 이 노래를 저희가 많이 하다 보니까 최근에 녹음을 할 때 아 되게 제가 노래 부르는 보컬 스타일이 락 쪽으로 많이 바뀌었다고 작곡가 분께서 얘기를 해주셨거든요. 아, oh, really? 점점 락인데? 그냥 목소리가 아예 락인데? 이렇게 얘기를 해줘가지고 나의 색깔을 찾아가는 느낌인 것 같아요. 다 하고 싶습니다. 욕심쟁이. 다 하고 싶은 게 이렇게 도전도 하고 싶지만 다 만들어도 보고 싶고 또 만든 걸로도 하고 싶고 그냥 다 해보고 싶고 You can do it! Plenty of groups do! 재밌어요. 장르는 저는 이런 저희가 하고 있는 그런 색깔을 워낙 좋아하기 때문에 여기 이 락이라는 장르 안에서 더 가미를 할 수 있는 뭔가 그런 장르를 찾고 싶어요. 도전을 해보고 싶고 그리고 컨셉으로 해석해서 말씀드리자면 약간 장난꾸러기 같은 그런 컨셉도 저는 하고 싶어요.
저는 개인적으로 요즘에는 원래도 그렇고 약간 잔잔한 음악 되게 좋아해요. 약간 트로이 시반이나 에드 시런, 백예린님 nice artist. 그런 노래 좋아해요. 의향이 있는데 뭔가 좀 전이랑은 다르게 해야 돼가지고 아직 어떻게 해야 될지는 솔직히 짜놓은 게 없어요. 네. 팀으로서는 지금처럼 이런 락 장르를 버리지 않고 쭉 가져갔어요. 락도 되게 여러 가지니까. There is. And then they combine so many different genres with their 아주 음악 깊게 생각. Rock aesthetic. 저는 근데 제가 스페셜 클립을 항상 올릴 때 and so many different genres on their albums too. 사람을 치유해 줄 수 있는 그런 음악을 하고 싶다고 항상 얘기했었거든요. 아직 그런 걸 많이 못 보여드린 것 같아서 그런 거 한번 도전해 보고 싶습니다. 앞으로 하고 싶은 음악적 장르는 저희가 최근에 그 정규 앨범 수록곡으로 재즈파를 냈었잖아요. 그래서 우리 드림캐쳐가 또 다른 재즈에 도전하면 어떨까 이런 생각이 들었어요. That'd be cool. Although, like, I'm not. 아, 그리고 the biggest jazz fan. 시티팝을 도전해보고 싶어요. 제가 시티팝 장르를 굉장히 좋아하는데. Dreamcatcher doesn't. I might have to. 꼭 도전해보고 싶어요. I might have to be. 시티팝이요? 이렇게 말하면 생각이 안 나지만, 네, 생각해볼게요. The nails are pretty. 네. 랩. I want to see it. 내가 랩 욕심이 좀 있다. I want to see it. 얘들아. Let our main vocal rap. 사실 막 이렇게 딱 노래 받았을 때 아, 이 파트 진짜 하고 싶다 이런 거 진짜 많았어요. 근데 못했어요. 그중 하나가 그 담이 그 풀문에 그 영어로 하는 거 있잖아요. Sleeping time, same name. Every time, everywhere. Good night. 이거 너무 좋았어요. 하고 싶었는데 아쉽네요. 저는 되게 많은데요. 근데 그럴 때마다 그냥 그렇게 생각해요. 나보다 언니들이 훨씬 더 잘 어울렸기 때문에 이렇게 언니들이 했던 거고 이 파트가 나한테 최적화이기 때문에 이 파트를 내가 맡아온 거라고 생각해요. She's so amazing. 작곡가 오빠들은 전문가니까요. 네. 왜냐면 멤버들이 너무 녹음도 잘 했고 그리고 저보다 더 잘 어울리는 파트들을 다 가져갔다 생각을 해서 아쉽진 않았어요. They are humble. They are. 못해요. 그냥 잊어버려야지. But at the same time, they all know each other's strengths. 지금 그런 거 생각해도 아무 소용 없어요. 아이치 와라 내 파트. 진짜 근데 이게 신기하게도 없었어요. 제가 항상 나는 어디 파트 하겠다 이렇게 생각해서 하면은 우리 작곡가분들이 그 파트를 주시더라고요. 우리 작곡가분들 정말 감사합니다. 저는 그 정말 저희가 어릴 때부터 같이 자라온 게 아니어서 항상 생각하기론 어릴 때부터 같이 자라지도 않았는데 어떻게 가족 같을 수가 있지? 이런 생각을 좀 많이 해왔거든요. It's probably because you see each other more than you see your family. Especially when you're on tour. 한 7, 8년 됐죠? 7, 8년 된 시점으로 지금 돌이켜보니까 진짜 가족 같아요. 그리고 친구 같기도 하고 너무 편하고 제 모든 것을 정말 다 털어놓을 수 있을 정도로 신뢰가 많은 친구들이고 어떻게든 제가 인연을 붙잡아서 우리 멤버들과 평생을 가고 싶을 만큼 진짜 소중한
사람들인 것 같아요. 저는 제 인생에서 복이 있다면 인복인 것 같아요. 그 인복이 있다라고 느낀 게 다 우리 멤버들 덕분에 아 내가 진짜 인복이 있는 사람이구나라는 걸 느꼈고 저는 어제 이게 대였거든요. 고데기에 대였는데 내가 힝 이 한마디에 멤버들이 다 나와가지고 걱정을 해주고 괜찮아요? 안 아파요? 이 걱정 한마디에서 바로 얼음 주머니 막 지우 만들어주고 그런 거에서 아 정말 아직 세상은 살만하구나. Yeah, small things like that remind you. 숙소 that you have people who care about you, you know? 에서 살고 있구나라는 걸 느꼈어요. 멤버들 사랑해요. 우리 멤버들은 저희 지금도 서로 얘기를 하는 게 어떻게 우리 이렇게 모였지? 라는 말을 되게 많이 해요, 서로한테. 그것은 이제 마음에서 우러나온 말이고 왜 그렇게 생각을 하냐 하면은 정말 신기해요. 진짜 한 초등학생 때부터 Besties. 거의 막 그냥 내 본인처럼 붙어 다녔던 Even better. I don't even talk to my friends from elementary school anymore. 우리 사실 어떻게 뭐 얘기하자면 한동이랑 가연이는 늦게 저희를 만났지만 그런 차이라고 해야 될까요? 세월의 차이가 안 느껴지는? 네. 그래서 지금은 이렇게 저 빼고 여섯이 없는 인생은 상상할 수가 없습니다. 진짜 오래됐다. 완전 그냥 저희 진짜 가족 같아요. 근데 이런 사람들이 이제 나중에 떨어지게 된다고 하면은 정말 슬플 것 같아요. 그래도 이렇게 같이 있어주고 do 네, 사랑해요. 근데 진짜 연습생 때 같이 처음 언니들 만나서 합숙했던 것부터 하면은 지금 거의 7년째더라고요. 그러니까 어떻게 생각해 보면 거의 진짜 가족이랑 붙어 있는 시간보다 많은 것 같은데. Yeah, see. 오래 같이 해줘서 고맙고, 네 또 이만큼 저를 또 잘 이해해주고 또 잘 맞는 사람들이 없을 거라고 생각해서. 진짜 혹시나 만약에 이렇게 해체가 된다고 하더라도 그냥 자주 만나서 밥 먹고 수다 떨고 약간 진짜 편하게 지낼 수 있는 사람. 네. 드린 것 같아요. 뭔가 처음 들어왔을 때부터 너무 잘 챙겨주고 그랬어가지고 힘든 일이 있거나 이럴 때 얘기하면 너무 잘 받아주니까 너무 고맙죠. She's getting emotional. 19살인 저에게 인지. 난 지금 자고 있어 라고 말해주고 싶네요. 지금의 저에게 지우야 넌 지금 자고 있어 That you are, hon. 19살 때 제가 연습생 생활을 정말 모범생같이 연습을 하고 있었어요. 시간도 잘 지키고 연습을 막 혼자 막 더 찾아서 했었던 나이인데 그때 제가 지방에서 올라와서 혼자 자취를 하면서 학교도 다니고 밥 해먹고 그런 생활을 했던 거를 지금 생각하면 너무 기특해요. You should be. 그때의 그 부지런함이 지금까지 이어올 수 있게 열심히 해줘서 너무 고맙다라고 생각이 됩니다. Take presents. 뭐라야?
나이가 들수록 너는 자꾸 귀여워지려고 하는구나. How is that even possible? 젊게 살아가는 너의 모습 매우 긍정적이고 보기 좋단다. 너로 인하여 주변 사람들이 행복할 수 있다면 그 또한 너도 행복한 거란다. 앞으로도 그 에너지 잃지 말고 그렇다고 억지로 하라는 소리는 아니지만 지금 충분히 너 하고 싶은 대로 살고 있으니까 후회 없이 살도록 해. 잘하고 있어. 아까 이 소리 들렸는데? 넌 지금 잘하고 있어. 이 소리 들리던데? 이 말이 나올 수밖에 없구나. 19. 아, 그때 대학 안 가길 잘했어. 아, 제가 붙었었거든요, 학교를. 근데 제가 하고자 하는 직업을 더 열심히 매진을 하기 위해서 대학을 포기를 했었어요. 그래서 그때 그걸 잘했다고 격려해주고 싶고 그리고 잘 버텼다. 그렇게 말해주고 싶습니다. 일단 넌 지금 잘하고 있어. That's funny. 네, 근데 이게 진짜 이렇게 말해주고 싶어요. 왜냐면 솔직히 안 힘들었다고 못하니까. 그러니까 잘하고 있다고 다독여주고 싶고 앞으로도 잘할 거라고. 왜냐면 저는 제가 잘 될 거란 확신이 있기 때문에. 네, 파이팅. 파이팅. 19살이면은 뭔가 진짜 옛날인데. 유현아, 너는 그렇게 지금처럼 그 성격을 잃지 말고 있었으면 좋겠어. 스트레스 받지 말고. Oh, well. 어쨌든 인생 다 흘러가게 되어 있단다. God, what I'm gonna give to never get stressed out of it. 유현아, 항상 너무 수고해. 근데 앞으로도 더 수고해 줬으면 좋겠어. 사랑해. 그때 비트를 찍었어야 됐어. 그때부터 찍었으면은 지금 저작권료가 아쉽네요. 일단 다시금 건강을 챙겨야 될 때가 온 것 같고. Good advice. Always take care of yourself, mentally and physically. 할 일도 재밌게 했으면 좋겠다. 나한테 하는 건데 뭐 이렇게 너한테 좋겠어. 내가 진짜 하다 보면은 뭔가 약간 잘하려고 막 스트레스 받고 이런 게 있는데 음악은 진짜 즐겨야 보는 사람도 즐겁게 하고 약간 이런 거니까 자 즐기자. 그럴 수 있다. 틀리면 뭐 어때? 틀린 게 있어. Exactly. Everybody makes mistakes. Everybody has bad days. 제가 19살 때 딱 데뷔했거든요. 그때 Ooh, really, 19. 그때도 진짜 많이 이렇게 했어요, 제 직들 저한테. 그때 잘했어? 그러던데 우리 항상 했던 거 있잖아요. 넌 지금 잘하고 있어. 그렇게 많이 얘기해주고 싶어. 그랬으면 좀 더 애가 많이 용기를 얻어서 열심히 더 하지 않았을까. 자기를 좀 더 많이 아껴주고 사랑해주라. Yes, that's important. Self-love. 멤버들에게. Uh-oh. 멤버들. Uh-oh. 넌 지금 잘하고 있어. 항상 저희가 매번 앨범을 낼 때마다 진짜 많은 분들의 피와 땀, 노력이 들어가 있거든요.
우리 드림캐쳐 컴퍼니 식구분들, 그리고 우리 헤메스 가족분들, 스타일리스트. 그리고 우리 멤버들 가족분들, 그리고 우리 썸녀들, 항상 이 소중한 앨범을 위해 같이 함께 달려와줘서 너무 고맙고, 저희 드림캐쳐 멤버들도, 그리고 저 지유도, 인간 김민지도 항상 잘 부탁드릴게요. 사랑해요. Oh, they love you too. 제가 딱히 해줄 말은 없는 것 같아요. 다들 너무 잘하고 있어가지고. 진짜. 다들 너무 멋있게 잘 살고 있는 것 같아요. 그로 인해서 저도 멤버들의 모습을 보고 배우는 적도 진짜 많고. 뭔가 서로서로 보면서 배워가고 있는 중이에요. 이 부모님들 보면 얼마나 기특하겠습니까? 다들 진짜 생각도 깊고 정도 많고 너무 착한 친구들이에요. 그냥 제 2의 가족이죠. 그냥 믿고 갑니다. 마지막으로 하고 싶은 말. 뭔가 지금 색다르게 인터뷰를 해서 I hear the dog? 오늘 되게 민망할 줄 알았는데 들리나요? 강아지 소리? Yeah. 리액션 해주고 있는 거예요. 너무 조용하다 보니까. 나 이런 조용한 거 못 버티거든. 고마워! 네. 이런 인터뷰 시간 가져서 너무 좋았고 우리 팬분들도 많이 좋아해줬으면 좋겠고 그리고 저뿐만 아니라 저도 멤버들의 이런 생각들을 들을 수 있는 너무 궁금했거든요, 멤버들의 생각이. 그런 시간이 생겨서 너무 좋은 것 같아요. 한 번 더 해도 좋을 것 같네요. 우리 드림캐쳐 멤버들 내가 진짜 너무너무 고맙고 앞으로도 수아 잘 부탁합니다. 우리 썸녀들도 너무 감사드려요. 썸녀들이 있기에, 이거 정말 뻔한 말 아니에요. 썸녀들이 있기에 저희 드림캐쳐가 있습니다. 저희 앞으로도 함께 하고요. 좋은 시간 있습니다. And Insomnia exists because of you guys. Because I'm Dreamcatcher. 우리 멤버들, 우리 멤버들한테 저는 제가 정말 아낀다고 얘기해주고 싶고 어딜 가나 제가 사랑한다는 거, 사랑받는 사람이라는 거 잊지 않았으면 좋겠고 저 아, 나 진짜 안 울려 그랬거든요. 나 Oh, she laughs when she cries. 언니 울어요. 나를 나로 이렇게 해줘서 우리 인썸니아들도 그렇지만 멤버들 없었으면 저 이렇게 성장 못했거든요. 그래서 멤버들한테 항상 고맙고 사랑한다는 말 이 자리를 빌어 하고 싶습니다. 네. 이렇게 제가 진정성을 담아서 인터뷰를 해봤는데 여러분들한테 제 진심이 많이 전해졌으면 좋겠고 adore. 앞으로 진한 활동 soft her speaking voices 여러분 관심 가지고 멋지게 지켜봐줬으면 좋겠습니다. Such a contrast when you hear belting in songs. 우리 드림캐쳐 여러분 항상 이렇게 제 옆에 있어줘서 너무 고맙고 뭔가 이렇게 같이 있으면 솔직히 소중한 거를 덜 느끼지만 나중에 떨어져 있으면 서로 소중한 걸 더 잘 느끼겠죠? 있을 때 Yeah, the whole absence makes the heart grow fonder thing. 감사합니다. Hair flip. 잘하고 있어요. She said, I'm done. 합시다. 사는 동안 재밌게 삽시다. 돈 많이 벌고 건강하게. Earn lots of money. Let's go. 안녕. 지금까지 담이었습니다. 안녕. 빨리 보자. Short and sweet. 사랑해요. 제가 아까 전에 우리 멤버들한테 하고 싶었던
말은 말이죠. 너무너무 사랑하고 우리가 벌써 데뷔한 지 4년이 되었는데 지금까지 함께 해줘서 너무 고맙고 잉 Don't. Oh God. 함께하고 휴 제가 많이 What's that? 짜증내고 그래도 저 받아줘서 너무 고맙고 Oh, stop, hun. Oh, no. They adore you. 아픈 살 부탁한다 봐. 언니들도 이번 활동 잘 지켜가지고 지금까지 함께 해줘서 너무 고마워. 앞으로도 계속 함께 할 yes. 거죠? 같이 안 했으면 진짜 너무해. Oh God. Somebody give her a hug. I can't tell if they're actually crying or they're making fun of her. Probably a little bit of both. Hello, boys. Alrighty. Well, that's a combination of me being sick and trying not to cry. Alright, I'm going to do my outro really, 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 really short because that. Thank you guys so much for watching. I adore these girls. This was a really cool interview to see, so thank you for suggesting it. You guys know I love learning more about them as individuals, as people, as members, how they interact with each other. So, yeah. Any future suggestions, drop them in the comments. I love you all. See you next week. Bye!